짜잔! 노래방 2,000점 달성! 야, 2,000점이 점수다 모아서! 모아서 합산! 100점 받아도 20번 불러야 되는 거잖아! 돌아버리겠다, 진짜! 내가 이걸 위해서 에코까지 준비해놨어! 이거 그냥 물량으로 떼면 되는 거 아닐까? 10점을 받았잖아! 그래, 성경아! 네가 40콩만 해라! 더 올리면 안 되죠? 세팅도 한 번 안 받았죠? 일단 저거 하고 올리기만 하면 돼! 엠펙스! 아까 세팅하는데 떴다 떴다 비행기만 불렀어요! 아, 너무 배웠어! 나 당당하게 화장실 갔다 와도 되지? 뭐 캐리아 친구인데... 그래, 아, 서다꺼! 어우, 뻔구네! 아, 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 아... 멘트 친한데 멘트 칠 사람이 없어요! 다 갔어요! 아우... 노래방 마이크 테스트 좀! 이렇게 한 명 올라왔는데... 아, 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 아... 아, 아니다! 4번, 1, 2번 버튼 눌러줘! 아, 아, 아? 아, 아, 아... 오, 된다! 오, 된다! 듣기 괜찮으세요? 시청분들? 학교 종이 땡땡 땡땡 아, 아, 아... 마이크 테스트 아, 아 왜, 왜... 넌 노래 불려볼래? 알았어 근데 지금 좀 부르고 있어야 돼? 테스트를 위해 좀 불러야 돼? 멘트해줘 학교종이 땡땡땡 어서 오이자 선생님이 우리를 기다리신다 적은 사람도 있다고 하네 교학 2종 땡땡땡 서이자이 모 이님 생선물 리우 다시 니다기 떳딳따 다소는 액권 조금 쎄다고 하거든 나라라 나라라 오른쪽으로 한 칸만 우리 비행기 따따따떳 기행비 라아날 라아날 리멀 리멀 라아날 리우 기행비 피카츄라 이츠파이리 꼬부기 버터풀 야도람 피존 서로 생긴 모습은 달라도 우리는 모두 친구 맞아 산에서 들에서 때리고 뒹굴고 사막에서 정글에서 울다가 웃다가 서로 생긴 모습은 달라도 우리는 모두 친구 중국 맞자 여기까지만 가사를 몰라요 제가 여튼 거꾸로 부르고 싶은데 가사를 까먹었어요 주카피츄이라 리파 까먹어서 못 부르겠다 비교해보 더 만들어야 돼요? 아냐 에코 좀 세다 보니까 다소리 좀 줄였으면 상관없어 학교종이 땡땡땡 커서 모이자 한칸만 한시만 한칸만 한시만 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 한칸만 한시만 한칸만 한시만 자 이제 시작이야 내 꿈을 내 꿈을 위한 너의 피카츄 겁니까 없어 그거면 될 거 같아 다소리 다 죽일 수도 있어 처음 시작은 어색할지도 몰라 몰라 내 친구 피카츄 다소리 다소리가 조종했으면 그대로 가도 돼 다소리가 조종했으면 그대로 가도 돼 아아 아 저 노래를 몰라서 이것밖에 못 불러주겠네 저 애꿀 순서대로 한 명씩 돌아가면서 부르죠 한 명씩 아 나 아 잠시만 아 아 뭐야 태훈소리로 불러줘 미친놈아 아 저 잠깐만 누가 이렇게 불러요 저 마이크 테스트를 너무 많이 해서 바로 1번은 좀 힘든 거 같습니다 아 왜 형이 1번에 아 너무 노래를 많이 불러서 마이크로 목이 갔어 목 좀 풀고 아는 노래가 없어 저도 아는 노래 없어요 아까 잘 부르더만 맞아 기대 지렸어 충격적이었어 멋있는 사나이 많고 많지만 누가 바로 내가 사나이 멋진 사나이 아 졸려 궁가드 이거밖에 다 까먹었어 궁가드 원래 8도 사나이 제일 좋아했는데 어 그래도 얼마 안 남았다 원래 근데 오토로 사러 가자 그래 가두세요 재미나 써봅니다 재미나 써봅니다 빛도 어디 갔지? 잠시 화장실 갔어요 어떠하 지금 우리 먼저 먼저 해야지 먼저 부를까요? 아 그럼 사나이 씨 마이크 정기 사나이 씨부터 하자 목이 너무 많이 하고 머리 아파서 제가 1반은 정말 2반은 괜찮지만 1반은 힘든 거 같아요 그럼 1등 누가 열려요? 나 피엥님 너무 쉬웠어요 지금 아무것도 안 했잖아 너무 쉬웠어 진짜 아이스크림 다 녹았는데 아이스크림 중인 그 사나이 씩 아이스크림인데 부끄러웠다 아 그래요? 잘 먹겠습니다 부끄러워 아 쟤 노래를 너무 많이 불렀어요 빨리 피엥님 빨리 빨리 신청구 난 첫 반은 아닌 것 같애 진정아 빨리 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 가위바위보죠 가위바위보자 안 내면 진거 가위받고 아니 첫 반 아니고 안 내면 진거 가위받고 안 내면 진거 가위받고 안 내면 진거 가위받고 안 내면 진거 가위받고 빨리 빨리 아 갈려 갈려 가위바위보 가위바위보 아 진색 야 어차 미천전 600전 받으려면 한 100건으로 물어봐도 돼 아 개시로 아 이런 건 약하단 말이야 정치입니다 자 빨리 노래 연속해서 하세요 다음 사람은 옆에서 예약하고 검색하면 되잖아요 어 뭐야 뭐 이상하게 나와? 멈춰버려 빨리 예약해 저 노래 못해요 여러분 뭔데? 터시? 아 이거 내껀데 아싸 이래서 위빠가 좋은거야 위빠가 똑같은게 하셔도 되잖아 뭐 왜 그런거 있어요 나 아는게 몇개 없어 나 아는게 진짜 없어서 그래 맞아 나 아는거 없어 야 나는 다 소리 지르는거 같고 올줄 몰라 아 물어 이 싫은데 시끄라 욕하지 마세요 블랙벌 어릴거에요 해가 지기 전에 가려 했지 너와 내가 있던 그 언덕 풍경 속에 아주 키 작은 그 마음으로 아 세상을 꿈꾸고 그리며 말했던 곳 이제 여행을 떠나야하는 그 소중한 내 친구여 너를 못풀어 그 정정 심정란 아무것도 그 정정 물어 할 수 없는 오해 조각들로 하지만 멋적은 미소만으로 너는 내가 되고 나도 네가 감을 수 있었던 수많은 기억들 내가 항상 여기 서 있을게 겉다가 뒤친 네가 나를 볼 수 있게 저기 저 별 위에 그릴 거야 내가 널 사랑해 나를 볼 수 있게 이렇게 써야지 84점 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 점수 적어놔 점수 84점 84점 팬 없나 팬? 어디 한 명 휴대폰이나 좀 적으시죠 네 잠시 비니 하시죠 왜 이렇게 빨리빨리 하는 빨리빨리 빨리빨리 이야기 해놔야 될 거 아니에요 에코 좀 올리고 올게 아니 근데 점수 되게 잘 나오는데 아니요 팔 4점 짜리 노렸어 여태까지 내가 느끼는 건데 기계가 좋아하는 목소리야 그럼 뭘 소리냐 기계가 좋아하는 목소리야 아 쎄운 노래를 불러야지 아우 봐 아 좋습니다 내가 부르고 진샘 부르고 나 부르고 ah 집에ER 뮤비 빨리 춤추라고 괜찮을 것 봐 아아 이란을 솔직하지 못한 내가 지금 이 순간이 꿈이라면 잘못이 너의 귀로 다가가 모든 걸 고백할 텐데 할 수 없는 밤이 오면 자꾸만 설레이는 내 마음 종합송 마법의 세계로 소원짓하는 전화기 바람 하늘 전화에서 빛나고 있는 꿈결 이게 나아 아 이거 무지피려고 하면 안되네 수없이 만별을 구해오 너무 웃겨 있는 건 결코 우연히 나 할 수 없어 기절에 들어갈 텐데 84점? 나 이러고 있을지 멈추면 되지 어 정지하면 돼 더불어오지 그럼 더불어와 두리암 1,85 야 어떻게 된거야 야 왜 1.17? 2절로 넘어갔던 거 아니야? 2절로 넘어가서 안 부는 부분 때문에 점수가 마이너스 되는 거 아니야? 원래 5점짜리인데 PC에 넣는 소리를 조금 더 세게 할게 아아 아아 아냐 아냐 마이크가 됐어요 아 기계는 정상이에요 내 목소리 기계가 좋아한다니까 다음사람 야 뭐하지? 아이 신박했어 무슨 노래야? 아 정지를 늦게 해야 돼 그래? 아무거나 해 빨리 야 뭐 인기곡 이런거 아니야? 그 다음사람 빨리 예약하고 인기곡 이런거 없나? 인기곡 이런거 없나? 그게 인기곡 아니야? 여기 위에 인기잖아 색색색 색 색 뭐 다 처음 듣는 노래들인데 다 처음 듣는 노래들인데 이거 뭔지 알아? 나와라와라와라 아아아 어 아까 아까 나 목소리 안 들렸는데? 아까 이거 팠어 진짜 야 이거 배경 못 바꾸냐? 이게 바꾼거야 우리가 오해 하고 있어요 여기에서 읽으셨는데 우리 다투던 그날 계란 자존심 때문에 끝나자고 말을 해버린 거야 뭐 하냐 정말 뮤직비디오 같네 Alone 뒤aming 나 너무 잘해줘서 쉽게 생각했나봐 이제야 내 고집 때문에 힘들었던 너를 이 바보야 진짜 아니야 아직도 나를 그렇게 몰라 너를 가진 사람 날 밖엔 없는데 제발 나를 떠나가지마 커트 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 1점 끝이야 60점 지금 85점 85점인데 어떻게 나온거지 갓상교 외톨이 나온다 아 외톨이 누구 외톨입니까 아웃사이더의 외톨이밖에 모르는데 연습했다 이거 한경이 연습한거 아니고 아까 연습때 신발 리액션 나 노래를 진짜 몰라서 그래 진짜 몰라서 그래 그리고 서식을 못 풀어야 돼 시청자분들이 점수 좀 더하게 해주세요 시청자분들이 2절마다 다 이긴다 2절마다 다 이긴다 몇십 좋았습니다 야 뮤직비디오를 좀 바꿔서 넌 페널티야 2와이스 이런거 못띠어? 네 저거 못띠어 상처를 취릴 사람 어디없나 가만히서만 쓰지 맙시다 사랑도 사람도 너무나도 겁나 혼자인게 무서워 상처를 취릴 사람 어디없나 가만히서만 쓰지 맙시다 사랑도 사람도 너무나도 겁나 혼자인게 무서워 언제 외톨이 말면 위탁하고 직후에 드리는 상을 받고 두귀를 받고 카카오 두귀를 받고 365일 2년 내내 방안 내 영혼은 뒤쪽으로 부작숭대로 몰아치듯 허리퀴 졸라면 허리퀴에 방향감을 선출하고 기울이는 조이꽃 내 안에 숨어있고 또다니 나왔다오 그녀가 떠나갈 때 내게 말 썼지 너는 혜택져도 이능이 아닌거 같다고 맞으면 베어버리는 칼낸은 살아 심장이 어렵고 부착한거 같은 사람 그래 1,2조가 사귀를 사는게 아냐 매일 매일 너무나 두려워 매일 매일 또다니 꺼내줘 언제야 왜 두근만명을 다치고 두귀를 잡아가는 바구 두귀를 감고 두귀를 맞고 두귀를 감고 두귀를 감고 두귀를 감고 두귀를 감고 두귀를 감고 칼럼 엔트로 인사시장도 이건 안돼? 아 잘 불러? 두귀들은 침크 아예 안나오나봐 아 침크 아예 안나오나봐 아예 안참아 아무도 모르게 다가오는게 또다시 혼자서 퇴근이 심갖은 퇴근이 심해 다음 게임 뭐? 상처를 쳐다보는 사람은 없나 대단해 드려 사랑도, 사랑도, 너머머머나 혼자 이긴 건 희자식까지여 상처를 치댓는 사람은 없나 다와야 저가 크게 없이던나 사랑도, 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 희자식까지여 언제나 눈빛이 맘에 물 닦고 셀프에 등을 잃는 사람은 바보 두 눈을 갖고, 두 눈을 맞고 가까운 눈빛이 대단실을 가서 언제나 눈빛이 맘에 물 닦고 셀프에 등을 잃은 사람은 바보 두 눈을 갖고, 두 눈을 맞고 가까운 눈빛이 대단실을 다시 가서 야, 2년까지 했잖아 81점 상준아, 너 장기아 노래 잘 어울릴 것 같아 너 약간 윤종신 장기아과의 저 가사 전달력 이빠이 저 이렇게 빠른 노래만 부를 줄 알아요 피임 서씨 전국 계산하고 있나? 네 하우스 시청자분들이 해줄 거야 이유 뭐야 뭐야 지금 226점이야 참고로 신세 1등이구나 2등이구나 대박이다 진짜 들리나? 네 아 그러지 마요 아는 게 없어요 너무 똑같은 사람이 한 곡만 하시는 게 없어요 내가 돌아가서 하는 거야 어 그래서 이거 끝나고 예약했어 네 잘했어 그래 빨리 예약해 왜 오빠야 몰라 그래 빨리 예약해 진짜로 한 번에? 그래 빨리 예약해 그러면 진짜로 빨리 예약해 나 한 번 쉽게 그러면 해가 지기 전에 하려 했지 빨리 해 진짜로 너와 내가 있던 그 언덕 풍경 속에 아주 키 작은 그 마음으로 너 소리 좀 켜야겠다 세상을 꿈꾸고 그리며 말했던 곳 이제 여행을 떠나야 하는 소중한 내 친구야 친구야 때를 마트 길도 많이 했지 서로 알 수 없는 오해의 조각들로 하지만 멋쩍은 미소만으로 너는 내가 되고 나도 내가 될 수 있었던 수많은 기억들 내가 항상 여기에 서 있을게 해 걷다가 지친 내가 나를 볼 수 있게 해 저기 저 별 위에 그릴 거야 내가 넌 사랑하는 마음 볼 수 있게 해 다 어차피 다 어차피 다 어차피 다 어차피 끝 끝 끝 끝 끝 뭐 풀어야 돼 56점 점수가 점수가 렌더 나 지금 빨리 해야 돼 나 지금 빨리 해 줘 빨리 왜 청춘문제 안 나올 때 빨리해야 돼 네 형이 어차피 한국 돌아가면 무조건 나오면 돼 있어 청춘문제로 시작해 무조건? 아냐 아냐 아니잖아 이 타이밍 해야 돼 노래 노래 이 타이밍 해야 돼 이 타이밍이 좋아 간주 점프 없어? 간점 해 너 내꺼에요 네 목소리 문득 생각났다던 그만 슬픈 예감 가누면서 내게로 달려갔던 나 희미한 두 눈으로 날 반기며 넌 말했지 헤어진 그를 위해서 남아있는 이 삶도 버릴 수 있다고 며칠 사이 아 널 달라고 집으로 돌아오면서 마지막까지 마지막까지 도 하지 못한 말 혼자서 되뇌었었지 사랑 사랑한다는 마음으로도 가질 수 없는 사람이 있어 나를 나를 봐 이렇게 곁에 있어도 널 같지 못하잖아 이게 지금 싱크가 여러분 보시는 거랑 저희 하는 거랑 달라가지고 좀 밀려요 이건 다 다 다 다 다 다 다 나 이거 중지중지 I love you, oh thank you, 언제나 내 맘속에 나는 네가 있어 나는 느낄 수 있어, 네가 어디에 있든 나는 갈 수 있어 그래야 이 힘든 삶을 살 수 있어 I love you, oh thank you, 난 사랑을 몰랐어, 못났어 요즘 가자만을 멈출 줄 몰랐어, 잘 났어 한창째 벗게 나는 살았어, 시험에 끝을 알 수 없는 길을 걸었어 그래 결코 넌 내게 쉽지 않는 사람이야 우리도 태양처럼 식지 않는 사람이야 수많은 별도 우리 축복해 주는 말이야 이제야 내가 너로 인해 변할 수 있는 기회야 너로 인해 난 사랑을 알고 사랑을 믿고 너로 인해 난 믿음을 알고 꿈을 꾸고 I love you, oh thank you, oh thank you, oh thank you, oh thank you 곁에 있어준 그 하루 충분해 I want you so, I love you so, thank you I love you, oh 눈 넓은 사는 곳은 매우 반짝이는 곳 만약에 내가 봤다면 왜 무슨 말 했겠지 다음 모든 가슴을 돌려대며 웃었네 하여튼 저두 돌풍 내 소리가 되었네 악의 기성 산잘란 난 다 말하니 눈 넓은 코가 밝으니 땀벨을 끌어주며 우울한 사슴들이 그를 매우 사랑했네 눈 넓은 사슴 코어는 길이 길이 기억되리 악의 기성 산잘란 난 다 말하니 눈 넓은 코가 밝으니 넓은 배를 끌어주며 우울한 사슴들이 그를 매우 사랑했네 우울한 사슴 코어는 길이 길이 기억되리 우울한 사슴 코어는 마인드니 그면 하 우울한 사슴산 차 아 있음 지온나와서 뭐야? 뭐라고 뭐라고? 대단하네 대단해 내가 3년 이상에 도전하고 있을 텐데 저 지금 제가 봤어 이거 아니 형은 무조건 피의 좀 담아 형은 무조건 피의 좀 담아 빨리 예약해 빨리 빨리 내려와요 아 근데 이거 보고보다는 잘 모르는데 아 이거 명곡이야 명곡 그 탓 장면이 바뀌고 그 탓 장면이 있는 지만이 어? 그 탓 장면이 있다 아 근데 저 시 Birmingham이 그 탓 장면이 私だけを信めて応援でるあなた そっと触れるもの求めることに夢中で 運命さえ私らない痛いけないと だけどいつか寄宿でしょう その背中には 遥か未来目指すための羽があること 残酷な天使の天使 窓目からやがて飛び立つ 頬走る熱い箱とて 鎖目から繰り返し 頬走る熱い波から 撰り返し 頬走る熱い ND 오우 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 너무 어려워 오우 오우 쫓고 쫓기는 게 우리 인생 개만도 못한 것이 노비의 생 사는 것이 전쟁, 민주의 희생 내 삶은 날개가 풀어주세 쫓고 쫓기는 게 우리 인생 개만도 못한 것이 노비의 생 사는 것이 전쟁, 민주의 희생 내 삶은 날개가 풀어주세 철철철에도 둥지가 있을 텐데 질색의 굴 또한 있을 텐데 연자의 굴레, 낙인과 족세 난 어울로 집 없이 떠도는 게 구멍난 하늘에 비가 또 새 꾸준 내 신세는 두벌 먹힌 채 사냥터에 불어놓은 사냥과 같애 벌어진 죽음은 거듭이 돼 민초여 자라라, 더 높이 날아라 이승에서 못 이룬 꿈 저승길에 올라라 민초여 자라라, 더 높이 날아라 몸통위를 빛들어야 하늘 보는 농민의 얼담은 밤새 울거라 불신과 배신, 누구 하나는 믿을 자 없는 이 땅은 집신, 한틀레에 유지하며 지는 자야 기도하며 종신형 선고받은 종놈이 믿을 자는 오직 내 자신, 진시여 내게 말해 주오 정산하래 내가 누울 곳을 말이오 발발발빛는 소리 고요일 깨면 뒤를 돌아볼 거 없이 짠을 찐다오 있는 힘껏 땅을 차는 내 뒷발로 고향 땅을 도망친다 내 뒷발로 부수리라 이 세상의 병, 난 폭발로 전진하며 싸우리라 미초 칼로 소대지만도 못한 노비기의 삶도 천대받아 적용받은 인간의 삶도 신랑같은 꿈이 있어 살아노라 가족같은 멋이 있어 웃어노라 사람답게 살고파 인간답게 살고파 한자 남짓단 지방이를 주사는 남자는 나뿐이오 사람답게 살고파 인간답게 살고파 빌어먹을 사람 주면 나이가 시오 빌려주는 몸무늬는 내가 아니오 쫓고 쫓기는 게 우리 인생 걔만도 못한 것이 노비기의 생 사는 것이 전쟁 민초의 희생 내 삶은 날개가 불어주세 쫓고 쫓기는 게 우리 인생 걔만도 못한 것이 노비기의 생 사는 것이 전쟁 민초의 희생 내 삶은 날개가 불어주세 역시 노동존자 이거 몰라? 내 모든 걸 다 주어도 그 마음을 잡을 수는 없는 걸까 미소가 없네 그대는 못 알지 안타까운 시선으로 바라보다 돌아서냐 하는 건 눈물이 없네 그대는 못 알지 추억만을 간직한 채 떠나기는 너무 아쉬워 끊임없이 속삭이며 그대 곁에 머무지지만 이토록 아쉬워 정년 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 모나리자 그런 표정은 싫어 정년 그대는 나의 사랑을 받아줄 수가 없나 그대는 모나리자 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 나를 슬프게 하네 모나리자 나의 사랑을 나의 사랑을 모나리자 모나리자 한잔을 기다려요 오빠하고 나하고 꼭 마주 앉아서 서로 손바닥 위에 예쁜 낙서를 하죠 한 손 팔지만 누가 뭐래도 될 거 다른 녀석을 두석지만 다닐 거 내 끼 손가락 걸고 꼭 약속해줘요 절대 나 못 안 해버려 두지 않기로 1단위는 키오미 2단위는 키오미 3단위 3은 키오미 키오미 4단위 4도 키오미 5단위는 키오미 3단위는 키오미 3단위 1도 키오미 5단위는 키올미 3단위가 방해 히히히히히 히히는 키오미 6단위는 키오미 2단위는 키오니 아 레디님 감사합니다 너무나 오래 참았어 가슴만 설레는 눈빛고 난 지금 꿈을 꾸었어 너무도 아름다웠지 널 만나 흔들리는 내 맘을 들킬까 두려웠어서 너에게 애정표현 단 한 번도 하지 못하고 가슴만 뛰어떠놔 Oh my darling my darling 널 품에 안으며 나의 마음을 고백하고파 Oh my 의주 my 의주 입술에 닿으며 달콤하게 영원한 사랑 전할래 왜 노답이라고 해 잘 부르는데 아 점수 진짜 세 점수 진짜 이상하다 빨리 예약해 의주아 어 형 차례야 아 나 할 거 없는데 근데 나 막 말달리자 불러도 되나 막 그 막 닥쳐 이런 거 있는데 어 점수 세고 있어 우리 네 세고 있어 아 그래 석유 형이 다 체크하고 있지 어 빨리 해 진우야 뭐지 빨리 나 빨리 해 시청자 저 다운파즈에서 쾅쾅 울어 울어 운님이 해주시고 계시네 다 한 700점 됐어 지금 금방 쌌대 아직 1000전도 안 되는 게 중요 0점짜리가 커서 0점 1점 3점 아 베피디 시간 낭비 진짜 아 진짜 아 귀여워 0점 그냥 간주만 트위가 돼 얼굴 안 나오면 노래 부르겠대요 그래라 야 뭐 야 뭐 카메라가 적으니까 너로 잘 피해보고 야 니 얼굴 나와도 아무도 신경 안 써 안 돼요 안 돼요 쭉쭉 돌아와서 빨리 빨리 일로와서 예약해 그러면 쭉 돌아와서 쪼금해서 안 보여 어차피 카메라 앵글이 자라죠 새로운 알바입니다 이번에 그래서 노래를 말씀하시면 제가 예약해 드릴게요 저 이선이 인연이요 하하하하 준비했네 인연 나온다 인연 인연 낙갱피바 새알바입니다 페라이거 PC방 보면 다 보이는 걸 어차피 그렇죠 안 돼요 언니 팬이잖아요 동력바라는 거? 네 그거야 감사합니다 감사합니다 이거 보고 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 진짜 안 들려요 안 들려요 안 들린네 아 다 지나고 다시 보게 되는 그날 나 모든 걸 버리고 그대 밑에 서서 남은 기록한 일 남은 기록한 일 남은 기록한 일 남은 기록한 일 내 이야기가 도와줘 아무irus 남은 기록한 일 남은 기록한 일 도와build 한글자막 by 한효정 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 이거 간주 점프 좀 해봐 왜 이거 시절 안줘? 이거 음악의 싱크 맞는 거지? 가다라? 불러 봐 아니 안 맞았어 간점점에 안 맞네? 아예 안 맞네 지금 아예 안 맞네? 어? 진짜로? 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 이거 인정해서 해야지 잠깐 이거 인정해서 이거 인정해서 해야지 아닌가? 뭐 했었냐 노래? 이거 뭐였지? 남자를 몰라? 남자를 몰라 다시 해 다시 해봐 다시 하면 어쩐지 한 2점 나올게 아니 이거 이거 보니까 그냥 이렇게 말을 하면 돼 노래를 부르지 말고 간점하지 말자 그냥 그래 간점하지 말자 남자를 몰라 이거 더블클릭 뭐야 이게 매번 드셔도 이해할게 누굴 만나니 먼저 묻지 않을게 고집스러운 내 사랑 고집스러운 내 사랑 너의 말은 변명이라도 믿고 싶을 테니 눈 비비는 척 눈물 닦아내고 다음 약속도 잡을 이유 만들지 네 맘보다 한숨과 친해져도 널 보기 위해 난 사니까 수없이 여긋난대도 기다릴게 아무리 가슴 아파도 웃어볼게 떠나선 안돼 서둘러져버리지마 널 밀어내도 깊어지는 이 사랑을 봐 내 입을 막아도 세상이 다 아는데 왜 너만 몰라 왜 널 지킬 남자를 몰라 멈췄요 멈췄 좀 해주세요 멈췄 좀 해주세요 가요 왜 왜 왜 뭐가 문제야 어? 뭐야 이거 뭐야 야 너 왜 완전히 리큐를 없어 띵곡이지 이제 지니 신성우가 보컬을 했던 지니의 노래입니다. 어린 날엔 나의 꿈을 찾아가는 거야 또 다른 나의 세상을 위해 이젠 내게 그 무엇도 힘들 거라 생각진 않아 혼자만의 싸움 뿐인 건 어렵고 힘들어도 부딪혀 이겨내는 거야 고통이 항상 나쁘지는 않아 오히려 내게 힘이 되는 거야 언제까지나 꿈꿔온 내 모습을 찾아가는 거야 또 다른 나의 세상을 위해서 언제까지나 어린 날엔 나의 꿈을 찾아가는 거야 또 다른 나의 세상을 위해서 또 다른 나의 세상을 위해서 정말iyet요 그렇게 진행된다 아파트 파피된다는 가 다리를 가나 바람 부는 갈대의 슬픈 시간 언제나 나를 언제나 나를 기다리던 너의 아파트 그린 마음에 전화를 하면 아름다운 너의 목소리 언제나 내게 언제나 내게 속삭이던 너의 목소리 흘러가는 강우처럼 흘러가는 구름처럼 머물지 못해 떠나가버리는 너를 못 잊어 오늘도 바보처럼 밀어뜨네 또 찾아왔지만 아무도 없는 아무도 없는 쓸쓸한 너의 아파트 알기 네 네 왜? 아 아름다운 아름다운 근데 카메라 좀 지겨워 카메라 좀 키우고 오 내가 웃고 있나요? Thank you for me 모두 거짓이겠죠 날 보는 이들의 눈빛 속에는 슬픔이 젖어있는데 네 이름은 광대 내 직업을 수많은 관계 그 앞에 웃음을 파는 일 슬퍼도 웃으면 내 모습을 감추는 게 철칙 오 이런 내 처지를 손가락질하며 날 모욕해도 더 크게 웃고 난 땀으로 목욕하고 음악이 꺼지고 막이 내리고 밤이 오면 빛빛에 몸을 씻고 눈부시게 광내 구두를 신고 날에게 전원하듯 손을 내밀어 얼음 위로 미끄러지는 앞으로 달려 아무도 아무도 모르게 조용히 흐르는 이 시간에 외롭게 헐롱한 꽃 한 손이랑 말해 아이고 힘들어 말은 간단해 시간을 멈추고 세상을 넘어 신나게 춤을 춰봐 세상을 넘어 모두가 같은 높이에서 그래 그래 그렇게 아 힘들어 보는 이들의 눈빛 속에는 흐흐흐흠 현실의 혼신의 힘을 다해 헌신해 오늘 술 한잔하면 내일은 물 한잔으로 버텨야 하지만 일단은 오늘도 마시네 아픔이 싹 가시네 67점이에요 67점 이게 점수가 안 나오네 하면 다음 광대 누구야 더쌤 부탁드려요 아니 꿈에 꿈에 이분 광대 취소하고 잘못해봐 아니 방금 부르는 게 공대예요 이거 더블클릭해 줍니다 나오고 있어 나오고 있어